పర్లోక మందిన మా దేవా, మీకు వందనములు స్తుతులు స్తోత్రం చెల్లించుకొంచున్నాం తండ్రి. మీ యొక్క సన్నిధిలో కూర్చొని తండ్రి, ఇక్కడ మేము వాక్యాన్ని నేర్చుకోవడానికి సిద్ధపడి ఉండగా తండ్రి, మీ యొక్క వాక్యంతో మాతో మాట్లాడండి తండ్రి. మేము ఇదిగో మీ సన్నిధిలో కూర్చొని ఉన్నామంటే మా జీవితాల్లో అనేకమైనటువంటి మార్పుల కొరకు తండ్రి, మా హృదయాలను మేము తెరిచి మీ ముందు ఉంచుతున్నాము తండ్రి. దయచేసి మాతో మాట్లాడండి, మా జీవితాలను మార్చండి తండ్రి. ఇదిగో ప్రభువా, నూతన సంవత్సర దినోత్సవంలో తండ్రి, మీరు ఇచ్చినటువంటి సమయాన్ని బట్టి మీకు స్తోత్రములు ప్రభువా. క్రీస్తు నామములు తండ్రి, పరిశుద్ధాత్మను మాకు తోడుగా ఉంచండి, మాతో మీరుండమని అడిగి పెడుకొనుచున్నాం తండ్రి, ఆమేన్. అసలు పౌరుడు కరకొండగా ఏమవరన యారు మగు అమ్మ, ఏం దయవిట్టు ఏం అనుకోబెడి, అవరికి హిందీయల్లి ట్రాన్స్లేట్ మాడి ఆమెలే, ప్లీజ్ డోంట్ మైండ్. ಯಾಕಂದರೆ ನನಗೆ ಗೊತ್ತು, ಇವತ್ತು ನಿಮಗೆ ನೀವೆಲ್ಲರೂ ಇಲ್ಲಿಗೆ ಯಾಕೆ ಬಂದಿದ್ದೀರಾ, ಯಾಕೆ ಬಂದಿದ್ದೀರಾ? ಎಸ್ ಅಮ್ಮ, ಯಾಕೆ ಬಂದಿದ್ದೀಯಮ್ಮ ನೀನು? ಸುಲೋಚನೆ ಯಾಕೆ ಬಂದಿದ್ದೀಯಮ್ಮ? ಎಸ್, ಸೊ ಐ ವಾಂಟ್ ದ್ಯಾಟ್ ಎಲ್ಲರೂ ಇಲ್ಲಿ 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 ನಿಮ್ಮ ಕಣ್ಣುಗಳೆಲ್ಲ ಇಲ್ಲಿರಬೇಕು. ನೋ ಮೊಬೈಲ್ಸ್, ನೋ ಚಾಟಿಂಗ್, ನಥಿಂಗ್. ಇನ್ ಫ್ರಂಟ್ ಆಫ್ ದ ಗಾಡ್ you must listen the word of God. devuni vakyam ante bhayam undali. devuni vakyam naato maatladam gaadu, manato maatladutundi. anante idu neeto maatladutundi, naato maatladutundi, prati okkarito maatladutundi devuni vakyamu. manamu vakyamu vinchunnam anante manamu nerchukovadaniki, nerchukunnam anante hrudayamlo unchukovadaniki, హృదయంలో ఉంచుకున్నామనంటే మన జీవితంలో చక్కబరుచుకోవడానికి. సమజోగ్యా? ఎస్. ఓకే, ఒకసారి నవ్వండి అందరూ, నా ముఖం చూసి స్మైల్. ఎల్లారూ ఖుషి ఆగిదిరా? విష్ యూ హ్యాపీ న్యూ ఇయర్. థ్యాంక్ యూ. సో క్రిస్మస్ రోజు చాలామంది వచ్చారు అనుకున్నట్టుగానే ఈరోజు చాలామంది వచ్చారు, బట్ నాట్ ఇన్ ఎవ్రీ సండే. ಎಲ್ಲ ಭಾನುವಾರ ಬರಬೇಕು. ಯಾಕೆ ಬರಬೇಕು? ಯಾಕೆ ದೇವರ ಸನ್ನಿಧಿಗೆ ಬರಬೇಕು? ನ್ಯೂ ಇಯರ್ ಮಾತ್ರ ಬರಬೇಕಾ? ಡಿಸೆಂಬರ್ 25 ಮಾತ್ರ ಬರಬೇಕಾ? ಯಾಕಂದರೆ ನಾವು ಪ್ರಪಂಚದಲ್ಲಿದ್ದೀವಿ. ಪ್ರಪಂಚದಲ್ಲಿ ಇದ್ದಾಗ ನಾವು ಸಾತಾನು ಕೈಗೆ ಅಂಟ್ಕೊಂಡಿದ್ದೀವಿ. దేవుని యొక్క సన్నిధిలో ఉన్నప్పుడు మాత్రమే దేవుని యొక్క వాక్యాన్ని మనం వింటాము, కానీ బయటికి వెళితే సాతాను ప్రపంచం. అది సాతాను ప్రపంచంలో మీరు ఎంతసేపు ఉంటున్నారు? మండే, ట్యూస్డే, వెన్స్డే, థర్స్డే, ఫ్రైడే, సాటర్డే, పూరా దినమే. వేర్? వరల్డ్, ప్రపంచంలో, దేశంలో. దేవుని సన్నిధిలో ఎంతసేపు ఉంటున్నాం మనము? ఆన్ సండే, భానువార, రవివార్, ఓన్లీ ఆన్ సండే. కిత్నా గంటే? దో గంటే ఆర్ తీన్ గంటే? ఒక 2 గంటలు 3 గంటలు మీ జీవితాన్ని మీరు కాపాడుకోవడానికి, పరలోక రాజ్యానికి వెళ్ళడానికి సాధ్యమేనా? సరిపోతుందా? సరిపోతుందా? మీరు ఇల్లు కట్టుకోవాలి. మీరు ఒక ఇల్లు కట్టుకోవాలంటే 200 రూపాయలు బస్సు ఎక్కా? 200 రూపీస్ సరిపోతాయా ఇల్లు కట్టుకోవడానికి? ಒಂದು ಮನೆ ಕಟ್ಟಬೇಕು ಅಂದರೆ 20,000 ಸಾಕಾಗುತ್ತಾ? 2 ಲಕ್ಷ ಸಾಕಾಗುತ್ತಾ? ಸಾಕಾಗಲ್ಲ, 40-50 ಲಕ್ಷ ಬೇಕಾಗುತ್ತೆ ಒಂದು ಮನೆ ಕಟ್ಟಬೇಕು ಅಂದರೆ. ಅಷ್ಟೂ ಸಾಕಾಗಲ್ಲ, ಮೇಬಿ 1 ಕ್ರೋರ್ 2 ಕ್ರೋರ್ ಅಷ್ಟು. ಒಂದು ಮನೆ ಕಟ್ಟಕ್ಕೇನೆ ಅಷ್ಟು ದುಡ್ಡು ದುಡ್ಡು ಬೇಕಾದರೆ ಪರಲೋಕ ರಾಜ್ಯದಲ್ಲಿ ಒಂದು ಸೀಟ್ ನಿಮಗೆ ಬೇಕು ಅಂದರೆ ಪರಲೋಕ ರಾಜ್ಯದಲ್ಲಿ ನಿಮಗೆ ಎಷ್ಟು ಅಮೌಂಟ್ ಇರಬೇಕು? ನಿಮ್ಮ ಬ್ಯಾಂಕಲ್ಲಿ ಎಷ್ಟು ಅಮೌಂಟ್ ಇರಬೇಕು? ಆ ಅಮೌಂಟ್ ಹೇಗೆ ಬರುತ್ತೆ? ದೇವರ ವಾಕ್ಯವನ್ನು ಕೇಳಿದಾಗ, ಅದ್ರ ಪ್ರಕಾರ ನಾವು ಜೀವನ ಮಾಡಿದಾಗ, ಟ್ರಾನ್ಸ್ಫರ್ಮೇಷನ್ ಆದಾಗ ಮಾತ್ರ ನಮ್ಮ ಅಕೌಂಟು ಅಲ್ಲಿ ಜಾಸ್ತಿ ಆಗ್ತಾ ಹೋಗ್ತಾ ಇರುತ್ತೆ. ಅರ್ಥ ಮಾಡ್ಕೊಳ್ಳಿ. ಅಂದುಕನೇ దేవుని యొక్క వాక్యాన్ని వినడానికి మనం ఎప్పుడు కూడా సిద్ధంగా రెడీగా ఉండాలి. దేవుని వాక్యం ఎప్పుడు కూడా డిస్టర్బ్ అవ్వద్దు. ఓకేనా? చలో
రోమీలకు రాసిన పత్రిక 6వ అధ్యాయము రోమీలకు రాసిన పత్రిక 6వ అధ్యాయము 22-23 నెక్స్ట్ ಎಷ್ಟು ಜನರ ಹತ್ರ ಬೈಬಲ್ ಇದೆ ತೋರಿಸಿ ನನಗೆ ಎಷ್ಟು ಜನರ ಹತ್ರ ಬೈಬಲ್ ಇದೆ ಎಷ್ಟು ಜನರ ಹತ್ರ ಬೈಬಲ್ ಇದೆ ಇದು ಏನಿದು ಇದೇನಿದು ಚರ್ಚಾ ಇಲ್ಲ ಏನ ಏನಿದು ಚರ್ಚೆ ತಾನೇ ಚರ್ಚ ಅಂದರೆ ಏನು ದೇವರ ಸನ್ನಿಧಿ ಅಲ್ವಾ ದೇವರ ಸನ್ನಿಧಿಗೆ ವಾಕ್ಯ ಕೇಳಿಸ್ಕೊಳ್ಳೋಕೆ ಬಂದಾಗ ನಾನು ವಚನ ಹೇಳ್ತೀನಿ ನಿಮ್ಮ ಹತ್ರ ನೋಡ್ಕೋಬೇಕು ಆ ಥರ ಇದೆಯಾ ಇಲ್ವಾ ಅವ್ರು ಹೇಳೋದು ಕರೆಕ್ಟಾ ಇಲ್ವಾ ಅಂತ ನಿಮ್ಮನ್ನೆಲ್ಲನ ನಾನು ಸುಳ್ಳು ಸುಳ್ಳಾಗಿ ವಾಕ್ಯವನ್ನು ತಿಳಿಸ್ಬಿಟ್ಟು ನಿಮ್ಮ ನರ್ಕ ಕಳಿಸಿದ್ರೆ ಏನು ಮಾಡ್ತೀರ ನೀವು ಏನು ಮಾಡ್ತೀರ ನೀವು ನಾನು ಇವತ್ತು ಗಣಶೋಲಿಯಿಂದ ಇಲ್ಲಿಗೆ ಬಂದಿದ್ದೀನಿ ಯಾವ ಬಸ್ ಹತ್ತಬೇಕು ಅಂತ ನಾನು ಕೇಳಿದೆ 5:25 ಅಥವಾ 5:23 ಅತ್ತ ಕೇಳಿದ್ರು ಅವರು ಒಂದು ವೇಳೆ ನಾನು 1:23 ಹತ್ತಿದ್ರೆ ಇಲ್ಲ 2:05 ಹತ್ತಿದ್ರೆ ಇಲ್ಲಿ ಬರ್ತಿದ್ದೀನ ನಾನು ಟೈಮ್ಗೆ ಇಲ್ಲ ಬೇರೆ ಕಡೆ ಎಲ್ಲಾದರೂ ಹೋಗ್ತಾ ಇದ್ದೆ ನಾನು ನಿಮಗೆ ಇವಾಗ ಬೈಬಲಲ್ಲಿ ಇಲ್ದಿರೋದೇ ನಾನು ನಿಮಗೆ ಹೇಳ್ಕೊಟ್ರೆ ಇದ್ದಿರೋದನ್ನೇ ನಾನು ತಪ್ಪಾಗಿ ನಿಮಗೆ ಎಕ್ಸ್ಪ್ಲೇನ್ ಮಾಡಿದರೆ ನೀವು ಬೈಬಲಲ್ಲಿ ಚೆಕ್ ಮಾಡ್ಕೊಳ್ಳಲ್ಲ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೊಳ್ಳಲ್ಲ ನೀವು ಹೇಗೆ ಪರಲೋಕ ರಾಜ್ಯಕ್ಕೆ ಹೋಗ್ತೀರಾ ಹೌ ಯು ಗೋ ಟು ಹೆವೆನ್ ದೇವನ ವಾಕ್ಯಂ ಅಲಾ ಉಂದಾ ಲೇದಾ ಅನ್ನೋದು ಮೀರು ಚೂಸ್ಕೋಕಪೋತೇ ಮೀಕು ಎಲ್ಲ ಅರ್ಥಮವುತುಂದಿ ಮೀರು ಬೈಬಲೇ ತೀಸ್ಕರಾಕಪೋತೇ ఎట్లా అర్థమవుతుందా అందరికి కన్నడ వచ్చిరాను కన్నడ అలా మాట్లాడుతున్నా తెలుగు అందరికి అర్థమవుతుంది కదా ఓకే సో బైబిల్ అనేది తీసుకొని రావాలా తీసుకురాకూడదు ఎంతమంది బైబిల్ తీసుకురావద్దని చెప్తారు చర్చికి తీసుకురావద్దు బైబిల్ అస్సలే చేయలేపండి బైబిల్ తీసుకురావద్దు చేయలేపండి బైబిల్ తీసుకొని రావాలి చేయలేపండి బైబిల్ తీసుకొని రావాలి చేయలేపండి బైబిల్ చాయే దెన్ ఉటో కై ఆతుటో బైబిల్ అనేది చాలా నెక్స్ట్ చర్చ్ ఆతానా ఆప్లోగంకు నెక్స్ట్ టైం ఆరాయనా బైబిల్ లేకే ఆ ఠీకేనా నెక్స్ట్ టైం మర్చిపోవద్దు బుల్ మధ్య ఠీకే నెక్స్ట్ టైం ఐ ఆస్క్ ఎవ్రీవన్ ఎవరెవరు బైబిల్ తీసుకురాలే చేతి లేపండి ఎవరెవరు బైబిల్ తీసుకురాలేదు బైబిల్ ఎంతమంది దగ్గర లేదు నెక్స్ట్ టైం ఓకేనా ఓకే అర్థమైందా మీకు నెక్స్ట్ టైం బైబిల్ తీసుకొని రావాలా ఇప్పుడు హిందీలో చదవండి 23వ వచనం హిందీలో హిందీ రోమన్స్ చాప్టర్ 6:23 ఇప్పుడు నేను తెలుగులో ఒక్కటే ఒక వర్డ్ చెప్తాను దాన్ని హిందీలో చెప్పండి ఎవరైనా పాపము వలన వచ్చు జీతము మరణము పాపం వలన వచ్చు జీతం మరణము చదవండి వాక్యంలో ఉన్న చదవండి చాలు 23వ వచనంలో పాపం వలన ఒకవేళ పాపము చేస్తే పాపమును మాడిద్రే ఇఫ్ యు డూ సిన్ యు విల్ గో టు డై యు విల్ డై ఓకే దిస్ దీన్ని మర్చిపోకుండా అలాగే ఉంచుకొని పెట్టుకోండి ఈ పాపం వలన వచ్చేటువంటి జీతం అనేది మరణము ఎంతమంది ఈరోజు చచ్చిపోతున్నారు కోవిడ్ వల్ల ఎంతమంది చచ్చిపోయారు ఈరోజు కోవిడ్ వల్ల చచ్చిపోయిన వాళ్ళు ఎంతమంది ఎనీ ఐడియా కోవిడేనా కరోనా దింద ఎష్టు జన సత్తోగిద్దరు ఎంతమంది చచ్చిపోయారు కిత్నా లోగం మరుగయ్య కరోనా ద్వారా ఎంతమంది చచ్చిపోయారు
कितना कोटि इंडिया में कितना कोटि इंडिया लो इंत मंदी मालूम ठीक है आई थिंक एज पर माय डॉक्यूमेंट्स 1.5 मिलियन एक मिलियन सो कितना हजारे एक मिलियन कितना कितना काउंट एक मिलियन सो हाउ मच टेन लैक्स राइट 10 लैक्स इज 1 मिलियन सो 15 लाख पीपल मर गया ठीक है ना 15 लाख मेंबर्स इपड़ ఈ 15 లాక్ మెంబర్స్ మాత్రమే చచ్చిపోయారు మిగతా వాళ్ళంతా క్యూర్ అయిపోయారు వరల్డ్ మే బహుజన్ మరుగయా ఇప్పుడు నేను ఎందుకు ఈ మాట చెప్తున్నానంటే ఈ పాపం వలన వచ్చేటువంటి జీతము మరణము పాపము కనుక ఒకవేళ మనం చేస్తూ ఉంటే మరణిస్తాం అది ఏ పాపమైనా కావచ్చు కరోనా పాపమా అంటే కాదు నేను ఊరికే మిమ్మల్ని డేటా అడిగిన ఎంతమంది చచ్చిపోతున్నారని అడిగిన ఇప్పుడు కరోనా వలన చాలామంది చచ్చిపోతున్నారు బీపీ వల్ల చాలామంది హార్ట్ అటాక్ వచ్చి చచ్చిపోతున్నారు అలాగే దేవుడు ఏమంటున్నాడంటే ప్రపంచంలో ఎంతమంది అయితే ఉన్నారో ప్రపంచదల్లి ఎష్టు జన ఇద్దారో అవరెల్లానో పాపదిందనే సత్తొక్తైదరే ఫర్ ఎగ్జాంపుల్ జెనసిస్ ఆదాము ఆదికాండంలో పాపం ద్వారానే కదా అప్పుడు మనకు మరణం అనేది స్టార్ట్ అయింది అవునా కదా అప్పటి నుంచే మనకు మరణం అనేది స్టార్ట్ అయింది అప్పుడు 900 సంవత్సరం 900 ఇయర్స్ బ్రతికేవాళ్ళు ఎప్పుడు ఆదాము ఇస్సాకు యాకోబు అబ్రహాము నోవా కాలంలో 900 ఇయర్స్ లైఫ్ స్పాన్ ఇప్పుడు 60-70 ఇయర్స్ బ్రతుకుచున్నారు ఇప్పుడు ఆ పాపం వలన ఆయన ఆజ్ఞాతిక్రమము చేయడం ద్వారా పాపం రావడం ద్వారా మరణం వచ్చింది మరణం ద్వారా మనము ఈ భూమిని విడిచి వెళ్ళిపోతున్నాం అర్థమవుతుందా అందరికీ అర్థం కావట్లేదా అర్థం అవుతుందా దో మైనక బాత్ హిందీ మే హిందీ బాత్ కర్దాం సో ఈ మరణం అనేది ఇప్పుడు నేను చచ్చిపోతా నాకు ఇప్పుడు 33 ఇయర్స్ ఓల్డ్ ఇంకొక 30 ఇయర్స్లో చచ్చిపోతా నేను ఈ మరణం అనేది ఎట్లొచ్చింది అని అంటే ఆజ్ఞాతిక్రమము ఆది కాండంలో ఆజ్ఞను అతిక్రమించడం ద్వారా మరణం వచ్చింది ఇప్పుడు చచ్చిపోతున్న జనాలందరూ ఎలా చచ్చిపోతున్నారు వయసు అయిపోతుంది 30 ఇయర్స్ 40 ఇయర్స్ 50 ఇయర్స్ 70 ఇయర్స్ తో బహుత్ ఏజ్ అవుతా దెన్ మరి జాతా ठीकना इकड़ देवड़े अंटे ये ओ मरनेना ओ मरजता दट इज डिफरेंट दिस इज डिफरेंट इधी और क्रीस्त नम्मकोना पापम चेस्ते मरणिस्तारू मरणमु राकुंडा उंडाली अनंटे ये मरणम अदी आत्मीय मरणमु इट मीन्स यू विल गो टू हेल यू विल नॉट गो टू हेवन ठीकना मरण नीचे मन तपिये एवर तपिये हू विल सेव अस फ्रम दि हेल गॉड बोलो गॉड खाना नहीं कहे खाना खा लिया क्या आप खाए जोर से बात करो जी हाँ गॉड यस वेरी गुड इपड़ आ गॉड एवर मन चुदा एला मन को आलूल देवड़ मन का कापड़नाड़ो చూద్దాము మత్తయి సువార్త మాథ్యూ చాప్టర్ 4 వర్సెస్ 15 15 వచ్చేనే కదా 15 ఇందిమే 4 వర్సెస్ 15 పడరా జబ్లూన్ ఆర్ నఫ్తాలి కే దేశ్ జీవ్ కే మార్స్ సే యర్దన్ కే పార్ అన్ని
అర్థం కాల. నేను చదువుతా చూడండి. 15 ఉందా అందరికీ? కన్నడలో 15 ఉందా? తెలుగులో 15 లేదు. డైరెక్టర్గా తీసుకెళ్ళాడు. 12-16 తీసుకెళ్ళాడు. కన్నడలో 15 ఉందా? 15 చదువు, కన్నడలో చదువు. ఆ తర్వాత నెక్స్ట్ నెక్స్ట్ వర్సెస్ ఆమెలే సాకు సాకు సాకు. ఇందులో తెలుగులో ఏమంటే మరణ ప్రదేశములోని మరణ ఛాయలోను కూర్చుండు వారికి వెలుగు ఉదయించెను. ఎవరైతే మరణ ఛాయలో ఉంటారో, ఎవరైతే మరణానికి చావుకు దగ్గరైతే అవుతారో వారికి వెలుగు వస్తుంది, వారికి వెలుగు వస్తుంది. ఒకవేళ మరణానికి దగ్గరగా ఉంటే నిన్ను కాపాడడానికి, నిన్ను సేవ్ చేయడానికి ఆ వెలుగు అనేది ఉదయించింది. నీవు ఒకవేళ చావుకు దగ్గరగా ఉంటే ఆ వెలుగు నిన్ను కాపాడడానికి వచ్చింది. ఆ వెలుగు అనేది ఏంటి అనేది నెక్స్ట్ రెఫరెన్స్లో మనం చూద్దాము. నెక్స్ట్ రెఫరెన్స్ యోహాను, జాన్ చాప్టర్ బుక్, ద బుక్ ఆఫ్ జాన్ చాప్టర్ 8 వర్సెస్ 12. యేసు తిరిగి అవర సంగడ మాట్లాడనందిసి నానే లోకక్క వెలుగు. ఇప్పుడు ఆ వెలుగు ఏ వెలుగు? ఈయన అంటున్నాడు నేనే వెలుగు. ఎవరైతే మరణ ఛాయలో ఉంటారో, ఎవరైతే ఆ మరణానికి దగ్గరగా ఉంటారో, ఎవరైతే దేవుని యొక్క ఆజ్ఞను మీరి పాపం చేసి నరకానికి దగ్గరగా ఉంటారో, ఎవరైతే పాపం వలన వచ్చేటువంటి జీతము అనగా మరణము, ఆ మరణము నిన్ను నరకానికి తీసుకోబోయే పరిస్థితిలో ఉంటావో, అలాంటి వారిని కాపాడడానికి, అలాంటి వారిని రక్షించడానికి దేవుడే నేనే వెలుగు అన్నాడు. ఆయనే మనల్ని రక్షించడానికి వచ్చినటువంటి వెలుగు అన్నమాట. ఇదిగో అంధకారంలో ఉన్నావా? ఒకవేళ అంధకారంలో ఉంటే నీకు వెలుగుని తీసుకొని వచ్చి నీకు వెలుగు ప్రసరింపజేసి నిన్ను నిలబెట్టడానికి, నిన్ను రక్షించడానికి ఆ దేవుడు ఇదిగో నేనే లోకమునకు వెలుగు అన్నాడు. సమజోగ్య అర్థమవుతుందా మీకు? అర్థమవుతుందా? చలో నెక్స్ట్ వర్సెస్. ఇప్పుడు ఈ దేవునితో సమానంగా ఉన్నటువంటి యేసుక్రీస్తు అయినటువంటి ఆ వెలుగు ఆ పరలోక రాజ్యం నుంచి భూమి మీదకి మనము జరుపుకుంటున్నటువంటి క్రిస్మస్ ద్వారా ఒక చిన్న పిల్లవాడిగా, బాలుడిగా ఈ లోకానికి వచ్చాడు. అవునా కదా? వచ్చాడా లేదా? దేవుడు యేసుక్రీస్తు వచ్చాడా భూలోకానికి? వచ్చాడా? ఎస్, వచ్చాడు. ఈ వచ్చినటువంటి దేవుడు ఏ ఆకారంలో వచ్చాడు? మనుష్య ఆకారంలో వచ్చాడు. మనిషి ఆకారంలో వచ్చిన వాడికి మనిషి ఆకారంలోనే మరణం ఉందా? ఉంది. మరణించడలేదా సిలువ మీద? అవునా? హేరోద్ దగ్గర తీసుకెళ్లారు అవునా? పిలాత దగ్గర తీసుకెళ్లారు అవునా? ఎస్. సిలువేసేయండి, వద్దు మాకు అసలు, వేసేయండి అన్నారు. సిలువేశారా లేదా? వేసారా లేదా? ఎస్. ఇప్పుడు నెక్స్ట్ వర్స్ చూసుకుందాము. ఇప్పుడు రోమా 6:5 ఎవరు రాశారు? రోమీలకు రాసిన పత్రిక ఎవరు రాశారు? పౌలు. ఎస్. ఎంతమంది రాసుకుంటున్నారు నేను చెప్పే వర్సెస్లన్నీ? ఇదిగో నేను ఇట్లా రాసుకొని వచ్చిన. మీరు ఎంతమంది రాసుకుంటున్నారు ఇలాగా? ఎంతమంది దగ్గర పెన్ను ఉంది? ఎంతమంది దగ్గర డైరీ ఉంది? మీ పిల్లల్ని మాత్రమే స్కూల్కి పంపిస్తారు, ఇన్ని ఇన్ని పుస్తకాలు ఇస్తారు, ఇతనా ఇతనా బుక్ దేదే కానీ ఆప్క చోటే బచ్చేక బడా బడా బ్యాగ్ చే. ఇప్పుడు దేవుని వాక్యం నేర్చుకోవడానికి వచ్చినప్పుడు పెన్ను నై చేయే, బైబిల్ నై చేయే, నోట్బుక్ నై చేయే. ఇతను కైసా జాత. పర్లోక రాజ్యానికి ఎలా పోతారు? పర్లోక రాజ్యం హిందీలో ఏమంటారు? స్వర్గమే కైసే చేత. సో నై చేత. యూ షుడ్ బి రెడీ టు గో హెవెన్. మీకు ఒక చిన్న ఇన్సిడెంట్ చెప్తాను. ఎందుకు సిద్ధపడాలి సార్? ట్రాన్స్లేషన్ చేస్తారా ప్లీజ్? ఓకే. ఎందుకనంటే ఐ వాంట్ ఎవ్రీ వన్ టు అండర్స్టాండ్, బట్ డ్యూ టు లాంగ్వేజ్ ప్రాబ్లమ్
ఓకే సరే ఓకే. ఇప్పుడు ఒక చిన్న ఇన్సిడెంట్ చెప్తాను మీకు. ఇప్పుడు ఒకవేళ అందరు చచ్చిపోయారు అనుకుందాం. ఎవరెవరైతే మంచిగా నీట్గా డ్రెస్ వేసుకొని మేకప్ వేసుకొని బంగారం పెట్టుకొని వచ్చారు కదా, మీరు అందరు చచ్చిపోయారు అనుకోండి, ఆప్లవగోమగం పూరా మర్గేహతో అభి విల్ యూ గో టు హెవెన్, ఆ స్వర్గకు జాయేగా నై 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 దెన్ క్యూ ఆర్ ఏ ఆప్కా కాన్ఫిడెంట్ నై ఏ క్యా కాన్ఫిడెంట్ నై ఐఎమ్ రిక్వెస్టింగ్ యూ యూ షుడ్ హ్యావ్ దట్ కాన్ఫిడెంట్ దట్ వెన్ యూఆర్ డైయింగ్ హియర్, ఒకవేళ కనుక ఇప్పుడు కనుక మీరు చచ్చిపోతే నేను పరలోక రాజ్యానికి వస్తాను ప్రభువా అన్న ధైర్యం ఉండాలి. ఆ ధైర్యం లేకపోతే ఎందుకు ఎంత అసలు జీవితం ఎందుకు, ఈ ప్రపంచం ఎందుకు, అసలు ఈ బ్రతికెందుకు, ఏసుక్రీస్తుని నమ్ముకున్నావన్నా ఆశ ఎందుకు, ఏసుక్రీస్తుని నమ్ముకున్నావన్నా అసలు ఈ ఆలోచన ఎందుకు? ఇఫ్ యూ డు నాట్ హ్యావ్ దట్ కాన్ఫిడెంట్ ఆఫ్ గోయింగ్ టు హెవెన్ దెన్ వై ఆల్ దీస్ థింగ్స్, అవసరం లేదు కదా ఈ మేకప్లు, లేకపోతే మంచి మంచి శారీలు, లేకపోతే క్రిస్మస్లు న్యూ ఇయర్లు ఫ్యామిలీ ప్రేయర్సు బైబిల్ పడరే బైబిల్ వాక్యిస్తున్నారే క్యా. యు ఆర్ సేవ్డ్, ఏసుక్రీస్తు మరణం మన కొరకు, ఏసుక్రీస్తు సిలువ చచ్చిపోయింది మన కొరకు, నిన్ను రక్షించింది, నిన్ను పాపంలో నుంచి బయటికి రప్పించింది ఏసుక్రీస్తు. ఇప్పుడు నేను నేను రాను నేను పోను అంటే కైసా అచ్చేయక్యా నై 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 సునో, యూ షుడ్ బి కాన్ఫిడెంట్ టు గో హెవెన్. ఒకవేళ నేను ఇప్పుడు చచ్చిపోతే నా బ్రతుకు బాగుంది, నా ప్రవర్తన బాగుంది, నా ఆలోచనలు బాగున్నాయి, నేను బైబిల్ చదువుకుంటున్నాను, నేను వాక్యాన్ని వింటున్నాను, నేను పరిశుద్ధంగా బ్రతుకుచున్నాను, నేను దేవుడా నీ దగ్గరకు వస్తాను, తండ్రి నీ దగ్గరకు వస్తాను, అపోస్తల కార్యములు చలో ఓపెన్ కరం బైబిల్ ఓపెన్ యువర్ బైబిల్ అపోస్టల్స్ ద ఫోర్త్ బుక్ ఆఫ్ న్యూ టెస్టమెంట్ అపోస్తల కార్యములు యాక్ట్స్ చాప్టర్ 7 ఓపెన్ కరో 754 ఈ మాతగలను కేలి అవరు రౌద్ర మనసుల్లవరాగి అవన మేలే అల్లుకడిదరు ఆదరి అవును అదో ఆకాశం తెరుగుతుండదు 59 సేమ్ వర్సెస్ నన్న ఆత్మవన్ను సేర్చుకో, హౌ దట్ ఈస్ బహుత్ కాన్ఫిడెంట్ ఏనా ఆప్కా పాస్ నై ఏ ఓ కాన్ఫిడెంట్ క్యూ నై ఏ క్యూ నై ఏ వాట్ వాస్ ద రాంగ్ దేర్ వాట్స్ రాంగ్ విత్ యూ ఇఫ్ యు ఆర్ నాట్ కాన్ఫిడెంట్. మీరు కనుక కాన్ఫిడెంట్గా లేకపోతే ఈ క్షణంలో చచ్చిపోతే, ఒకవేళ గుండె జబ్బు వచ్చింది, హార్ట్ అటాక్ వచ్చింది చచ్చిపోయారు మీరు, ఇప్పుడు ఈ క్షణంలో చచ్చిపోయారు, ఏమైపోద్ది ఇంకా ఆ బ్రతికేంటి, నిన్ను ఎవరు కాపాడేది? తండ్రి దగ్గర కనుక చేరుకోకపోతే, యేసుక్రీస్ దగ్గర కనుక చేరుకోకపోతే, పరలోక రాజ్యాన్ని కనుక మీరు పోకపోతే, ఇంత ఇన్ని సంవత్సరాలు చేసిన కష్టము ప్రార్థనలు బైబిల్ రీడింగ్స్ వాక్యము అంత వ్యర్థమే కదా, అంత వ్యర్థమే కదా. ఆన్ 29th November మై ఫస్ట్ మెసేజ్ టు ఎవ్రీవన్, అగ్నిలో మాడిపోతున్న కాలిపోతున్న వారిని రక్షించాలి, అవునా కదా, అగ్నిలో కాలిపోతున్న ప్రతి ఒక్కరిని రక్షించాలి. అదే అగ్నికి మన ఆహుతి అయిపోతే ఎలాగుంటుంది మరి? ఒక స్టెఫన్ ఎలా చెబుతున్నాడు, ఎస్ మై గాడ్ ప్లీజ్ టేక్ మై సౌల్, ఐఆమ్ కమింగ్ టు హెవెన్. అంత కాన్ఫిడెంట్ మనలో రావాలి, మనలో ఉండాలి. అలా రావాలంటే ఉండాలి అనంటే దేవుని వాక్యాన్ని మనం వినాలి, దాని ప్రకారంగా బ్రతకాలి, పరిశుద్ధులుగా ఉండాలి, బైబిల్లో ఉన్నది ఉన్నట్టుగా చదవాలి. ఈరోజు చెప్తున్నా నేను ఇన్ని వచనాలు ఎవరికోసం ఇవంతా
మీ పిల్లలకు ఇచ్చేటువంటి పుస్తకాల్లో ప్రతి పుస్తకాన్ని చదువుతాడు వాడు. ఎందుకు? ఆఫ్టర్ ఆల్ 10th క్లాస్ పాస్ అవ్వడానికి. మరి బైబిల్ అంతా ఊరికే ఇచ్చాడా దేవుడు? దేవుడికి ఏమైనా ఆలోచన లేదా? దేవుడు ఏమైనా పిచ్చోడా? మీ పిల్లలు మీ మాట వినకపోతే మీరు ఊరుకుంటారా? అరే బయటికి వెళ్ళి పాలు తీసుకొని రారా అంటే వాడు బయటికి వెళ్ళి పెట్రోల్ తీసుకొస్తే, అరే బయటికి వెళ్ళి పాలు తీసుకొని రారా దూద్ చాయే ఒక కాఫీ చేసుకుందాం ఒక టీ చేసుకుందాం అని మీ పిల్లల్ని మీరు బయటకు పంపిస్తే, ఒక 20 రూపాయలు ఇస్తే వాడు కిరసనాయిలు తీసుకొచ్చాడు అనుకోండి, ఎట్లా మీకుంటుంది దిమాగ్? మీరు హ్యాపీ ఉంటారా? గరం అవుతారా? గారా మీరు బౌత్ గరం? అరే అరే ఆప్కో దిమాగ్ ఖరాబ్ అయ్యే క్యా మే క్యా బోల్ యా దూద్ దూద్ లేకే ఆగనా పాలు తీసుకురమ్మని కానీ నేను చెప్పింది. మరి నీకు దిమాగ్ ఉన్నప్పుడు నువ్వు కిరసనాయిలు తీసుకొస్తావరా పెట్రోల్ తీసుకొస్తారా అంటావు? మరి దేవుడు ఏం చెప్తున్నాడు నీకు? ఎందుకు బాప్తిసం తీసుకున్నావు? ఎందుకు నువ్వు ఈరోజు చర్చిలో కూర్చొని ఉన్నావు? పరలోక రాజ్యానికి పోవాలి అంతేనా కదా. ఆ పరలోక రాజ్యానికి పోవడానికి కాన్ఫిడెంట్ లేకపోతే వెరీ వెరీ బ్యాడ్ సిచ్యువేషన్. అర్థమవుతుందా అందరికీ? ఎస్, యూ షుడ్ బీ కేర్ఫుల్, యూ షుడ్ బీ కాన్ఫిడెంట్. ఇప్పుడు నేను మీకు ఒక చిన్న ఇన్సిడెంట్ చెప్తాను, సునో, వెరీ వెరీ సీరియస్ ఇన్సిడెంట్. ఒక వారం రోజులు టూ వీక్స్ ముందు నేను వాషిలో ఒక హోటల్లో ఉన్నాను 15 డేస్. ఈ 15 డేస్లో నేను మేనేజర్, నా ఫ్రెండ్ కూడా నాకంటే పెద్ద మేనేజర్ అన్నమాట. మేము ప్రతిరోజు బ్రేక్ఫాస్ట్ డిన్నర్ కలిసే భోజనం చేస్తాం. ఆయన నాకంటే పెద్దోడు, ఉస్కో ఢిల్లీ సేయారా ఇదర్. ఏమైంది, 10 రోజులు 10 డేస్ బ్రేక్ఫాస్ట్ డిన్నర్ కలిసే చేస్తాం. అయితే ఆయన హిందూ అన్నమాట, నేనేమో క్రిస్టియన్ కదా. నేను మాట మాట్లాడితే నీకు ఎలా వచ్చింది జాబు అని, అమ్మ కొంచెం కొంచెం బయట తీసుకెళ్ళండి బయట తీసుకెళ్ళండి. ఇప్పుడు ఆయన నీకు జాబ్ ఎలా వచ్చిందని అంటే, బై గాడ్స్ గ్రేస్. మరి మీకు ప్రీవియస్ పొజిషన్ బాగుండేదా, ఇప్పుడు బాగుంది, ఇప్పుడే బాగుంది, ఎలా? బై గాడ్స్ గ్రేస్ అనేవాడిని. అతను మామూలుగానే మాట్లాడేవాడు. నేను మధ్య మధ్యలో యేసుక్రీస్తు చెప్పడం, యేసుక్రీస్తు గురించి చెప్పడం స్టార్ట్ చేశాను. వినాలి అందరు ఇక్కడ. సొలొమోను గురించి చెప్పాను, దావీదు గురించి చెప్పాను, ప్రావోప్సు, తర్వాత కీర్తనలు, ప్రసంగి గ్రంథము గురించి అలా మాట్లాడుతూ ఆ 10 డేస్లో నేను చెప్పేది. ఆ 10 డేస్లో కొంచెం మాట్లాడుతూ మాట్లాడాము. ఏమైంది, ఆయన వచ్చాడు నెక్స్ట్ డే నా దగ్గరికి వచ్చాడు. భయ్యా మేరా రూమే ఈ డెస్కే, డెస్క్ అందరు ఏ బైబిలే, ఆప్కో చాయే క్యా? ఐ టోల్డ్ హిమ్, సర్ జీ మేరా పాస్ ఆల్రెడీ ఏ బైబిలే, సో ఆప్ క్యా కర్తా. ఒకసారి రూమ్లోకి వెళ్ళిన తర్వాత నేను చెప్పాను కదా మీకు, ప్రసంగి, సామెతలు, ప్రావప్సు, సొలొమోను వీళ్ళ గురించి చెప్పాను కదా. ఏ టైం పడో ఒకసారి మీరు చదవండి, మీకు కొంచెం ఒక ఐడియా ఉంటుంది బైబిల్ అంటే ఇంత గ్రేటో మీకు తెలుస్తుందని చెప్పాను. చెబితే నెక్స్ట్ డే వచ్చాడు, ఆయన చూసుకున్నాడో లేదో నాకు తెలియదు, కానీ మామూలుగా కమ్యూనికేషన్ జరుగుతుంది. అతనికి హార్ట్ అటాక్ వచ్చింది, నా ముందు నిలబడ్డాడు, కూసలేకపోతున్నాడు, నిలబడలేకపోతున్నాడు, నడవలేకపోతున్నాడు. హార్ట్ అటాక్ వచ్చింది, అటాకే. సో ఉస్కో ఇదర్ సేన్ ఈజ్ నా ఈ వాజ్ నాట్ విల్లింగ్, ఈ వాజ్ నాట్ ఏబుల్ టు మూవ్ ఆర్ సిట్, ఈ వాజ్ నాట్ ఏబుల్ టు డూ. బట్ ఐ సమ్హౌ నేను అతన్ని కూర్చోబెట్టాను. కూర్చోబెట్టిన తర్వాత కొంచెం టైం, ఒక 5 మినిట్స్ అయిపోయింది. ఆ తర్వాత 15 మినిట్స్ అయింది. అతను చెప్పాడు నాతో, నువ్వు వెళ్ళు నేను చూసుకుంటా అన్నాడు. బట్ దట్ వాజ్ ఎ అటాక్, యాక్చువల్లీ వీ మిస్ ఇంటరప్టెడ్ దట్, ఇట్ వాజ్ ఎ గ్యాస్ట్రిక్. మేము అనుకున్నాం అది ఒక గ్యాస్ట్రిక్ ప్రాబ్లం అయింది అనుకున్నాం, ఎందుకంటే 15 డేస్ నుంచి 20 డేస్ వరకు మేము హోటల్ ఫుడ్ తిన్నాం కాబట్టి. అతనికి మాత్రం అటాక్ అయింది, బట్ ఇట్ వాజ్ ఇంటరప్టెడ్ మిస్ఇంటరప్టెడ్ యాజ్ ఎ గ్యాస్ట్రిక్. సో టీగే, ఓ ఇట్ వాజ్ గుడ్, ఇట్ వాజ్ ఫైన్. దాని హోటల్ ఖాళీ కర్ది చేసేసాము, హోటల్ ఖాళీ చేసాము, ఆఫీస్కి వెళ్ళిపోయాము. ఆన్ ద ఫస్ట్ డే ఆఫ్ హిస్ ఆఫీస్ హీ గాట్ అటాక్, హార్ట్ అటాక్ అగైన్.
ఐ వాజ్ నాట్ దేర్ నేను అప్పుడు లేను ఆఫీస్లో నేను ఇంకా హోటల్లోనే ఉన్నాను అతను మాత్రం అక్కడికి ఉన్నాడు అనమాట అక్కడ ఉన్నాడు ఆఫీస్లో అటాక్ వచ్చింది క్యా ఓ గయా దెన్ ఎవ్రీబడి థాట్ దట్ వాజ్ గ్యాస్ట్రిక్ అగైన్ గ్యాస్ట్రిక్ బట్ గ్యాస్ట్రిక్ సిమ్టమ్స్ ఐసన్ అయ్యి అటాక్ పూరా అటాక్ అయ్యగా బీపీ పూరా డౌన్ అయ్యా కొలాప్స్ ఆగా ఈ వెంట్ టు హాస్పిటల్ ఈ కేమ్ బ్యాక్ దే సెడ్ నథింగ్ తోడా మే హైపర్ వెంట్రికులర్ ట్రోపియే ఇట్ మీన్స్ తోడా బీపీ జాదా హే దెన్ ఈ వెంట్ బ్యాక్ టు ఢిల్లీ ఢిల్లీ మే 15 డేస్ ఓ గయా ఓ క్యా కర్ దియా హాస్పిటల్ నహీ జాయేగా ఎకో నహీ కర్ దియా యాంజియోగ్రామ్ నహీ కర్ దియా అటాక్ ఆ రహే 15 డేస్ కా బాద్ మే అటాక్ అగైన్ దే వెంట్ టు హాస్పిటల్ హాస్పిటల్ తీసుకెళ్ళారు వాళ్ళు హాస్పిటల్లో చెప్పారు లేదు ఈసీజీలో ప్రాబ్లం ఉంది ఈసీలో ప్రాబ్లం ఉంది తో బడా హాస్పిటల్ లేకే జా బడా హాస్పిటల్ మే ఈ వెంట్ టు ఎమర్జెన్సీ ఈ వాస్ టాకింగ్ టు ద డాక్టర్ కొలాప్స్ ఓ గయా అటాక్ ఓ గయా ఉస్కా సాలరీ 25 లాక్ ఉస్కా సాలరీ 25 లాక్ పర్ యానం కొలాప్స్ ఓ గయా ఇమీడియట్లీ దే ఇంటిబేటెడ్ దే సిపిఆర్ దే దియా అండ్ దెన్ షాక్ దే దియా బహుత్ కాస్ట్లీ కాస్ట్లీ ఇంజెక్షన్ దే దియా ఓ మర్ గయా ఓ మర్ గయా దెన్ వాట్ ఈజ్ ద డెస్టినేషన్ ఐ వాజ్ టాకింగ్ టు హిమ్ బిబ్లికల్లీ నేను అతనికి దేవుని యొక్క మాటలు చెప్పాను ఒకవేళ దేవుడు అతనికి కనుక ఇంకా ఛాన్స్ ఇచ్చుంటే లేకపోతే అతను కనుక యాంజియోగ్రామ్ ఎక్కువ చేసుకొని ఉంటే ఇంకొక కొద్ది రోజులు నాతో ఉండేవాడు అతనికి నేను ఇంకా దేవుని యొక్క వాక్యాన్ని చెప్పేవాడిని ఈరోజు నీతో నీ సన్నిహితులు నీ స్నేహితులు నీ నేబర్స్ ఎంతమంది ఆటటాకు చచ్చిపోతున్నారు మీరు ఇందాక అన్నారు కదా కోవిడ్ ద్వారా చచ్చిపోయే వాళ్ళు ఎంతమంది అని 1 మిలియన్ కోవిడ్ సేమ్ మరిగయ్యా పీపుల్ ఆటటాక్ వచ్చి ప్రతి సంవత్సరం ఇండియాలో 2.5 మిలియన్ ఇట్స్ డబల్ 2.5 మిలియన్ 25 లాక్ పీపుల్ ఆర్ డయింగ్ డ్యూ టు హటాక్ ఈరోజు నువ్వు కూడా అంతే ఈ చర్చిలో కూర్చున్న నువ్వు హఠాత్తుగా నీకు అటాక్ వస్తే హార్ట్ అటాక్ వస్తే నీ రక్తము బ్లడ్ ఒకవేళ బ్లాక్ అయిపోతే హార్ట్లో నీకు అటాక్ వస్తుంది నీ అటాక్ వల్ల నువ్వు చచ్చిపోతావు నీ ఫ్యామిలీ అనాథలైపోతారు ఈరోజు ఫ్యామిలీ అనాథలైపోతారని ఆలోచిస్తున్నారు కానీ నువ్వు చచ్చిపోతే పరలోక రాజ్యం వెళ్తావా వెళ్ళవా అనేది మ్యాటర్ అంతేనే కదా ఇంత బ్రతుకు బ్రతికి ఇంత సంపాదించుకొని ఇంత బాగుండి ఒకవేళ చచ్చిపోయి నరకానికి పోతే ఏం లాభం అవునా కదా అర్థమైందా నేను చెప్పిన ఇన్సిడెంట్ అర్థమైందా చచ్చిపోయాడైనా 15 డేస్ నయా ఎంప్లాయీ ఉస్కో ఈవెన్ నాట్ 2-3 మంత్స్ ఇట్ డైడ్ ఇట్ ఐ డోంట్ నో వెదర్ హీల్ గో టు హెవెన్ ఆర్ హెల్ దట్ డిపెండ్స్ అపాన్ ది గాడ్ ఓకే సో బీ కేర్ఫుల్ యూ మే నాట్ నో దట్ యూ విల్ గో టు హెవెన్ ఆర్ హెల్ మన గనక ఒకవేళ హెవెన్కి వెళ్తున్నామా హెల్కి వెళ్తున్నామా తెలియకపోతే మనల్ని మనం పరీక్షించుకోవాలి మనల్ని మన అర్థం చేసుకోవాలి జాగ్రత్తగా ఉండాలి ఇప్పుడు యేసుక్రీస్తు మనం టాపిక్లోకి వద్దాం ఇంకా ఓకేనా 10 మినిట్ జస్ట్ విల్ ఫినిష్ ఇట్ ఇప్పుడు యేసుక్రీస్తు భూలోకానికి మనిషి రూపంగా వచ్చినవాడు మనందరికీ వెలుగైనాడు ఓకేనా ఈ వెలుగైన అతనికి కూడా ఏమొచ్చింది మరణం వచ్చింది ఓకే చలో సీ దట్ రోమేలకు రాసిన పత్రిక రోమాన్స్ చాప్టర్ 6:5 అతని మరణకే సాదృశ్యవాద మరణందు ఉంది అతనల్లి ఐక్యవాగిద్దరే అతని పునరుద్ధానకే ఎస్ ఇప్పుడేమైంది మనం మనుషులమేమే ఆయన కూడా పరలోక రాజ్యాన్ని వదిలి మనిషి రూపంగా ఇక్కడికి వచ్చాడు ఇక్కడికి వచ్చిన ఆయన మనలో సమానంగా మనతో సమానంగా మరణించాడు అవునా కదా మరణించాడు అవునా ఇప్పుడు నెక్స్ట్ పాయింట్ అపోస్తలుడైన పౌలు ఏమంటున్నాడంటే ఓకే మీరందరూ మరణంలో సాదృశ్యంగా ఉన్నారు అయితే మీరందరూ చచ్చిపోతే మనమందరం చచ్చిపోతే మరి పునరుద్ధానంలో కూడా సాదృశ్యంగా ఉంటారా మీరు క్వశ్చన్ ఆయన మనలాగా చచ్చిపోయాడు అంటే మరణం అయితే వచ్చింది కాకపోతే ఆయన సిలువ అయిపోయి చచ్చిపోయాడు మనమైతే మామూలుగా చచ్చిపోతాము యాక్సిడెంట్లో చచ్చిపోతాము అటాక్లో చచ్చిపోతాము
కోవిడ్ చచ్చిపోతాం. అయితే ఇక్కడ వన్ క్వశ్చన్ ఏంటంటే, మీరు పునర్ధానము అంటే ఆయన మరణించి తిరిగి లేచాడు, మీరు కూడా అలా లేస్తారా? మీరు కూడా అలా లేవగలుగుతారా? ఆయనలో సాదృశ్యంగా మీరు ఆయన దగ్గరికి చేరుకోగలుగుతారా అనేది క్వశ్చన్, అవునా? అయితే ఈ అపోస్తలైన పౌలు ఏమంటున్నాడు చూద్దామా. ఇది క్వశ్చన్ అలాగే ఉంచుకోండి, ఎందుకంటే ఛాలెంజింగ్, అది మనకు క్వశ్చన్ అది. ఇప్పుడు అపోస్తలైన పౌలు ఏమన్నాడు, ఫిలిప్పీల రాసిన పత్రిక 1వ అధ్యాయం, వి విల్ ఫినిష్ 5 మినిట్స్. ఫిలిప్పీ 1:21 ననగంతు బతుకుదందరే క్రీస్తనే సాయదు లాభవే. ఇప్పుడు ఏమంటున్నాడు, ఈయన ఏమంటున్నాడు, ఓకే నేను మీకు ఇందాక ఏం చెప్పాను, యేసుక్రీస్తు ద్వారా మనందరం కూడా ఆయనలాగే మనలాగే ఆయన ఆయనలాగే మనం కూడా చచ్చిపోయాము, ఈ హ్యూమన్ బాడీకి ఈ శరీరానికి చావు ఉంది. అయితే ఈ పునరుద్ధానంలో ఆయన ఎలాగైతే మరణించి తిరిగి లేచాడో మనం కూడా చచ్చిపోతాం కదా, మనం కూడా చచ్చిపోయి మట్టిలో కలిసిపోయిన తర్వాత యేసుక్రీస్తు 2వ రాకడలో వచ్చినప్పుడు మనందరం లేపడతాం. ఆ లేపబడినప్పుడు మళ్ళీ మీ పరలోక రాజ్యం పోతారా లేదా, మీరు ఆయన పునరుద్ధానంలో సాదృశ్యంగా ఉంటారా లేదా అని క్వశ్చన్ వేశాడు. అది మీకు విడిచిపెడుతున్నాం అది, ఓకేనా? ఇప్పుడు ఈయన ఏమంటున్నాడు, మరి నేనైతే ఇప్పుడు చావడానికైనా సిద్ధమే, నేను ఇప్పుడు చచ్చిపోవడానికి కూడా సిద్ధమే. నేను ఎందుకంటారా, మీరు వాక్యం చెప్పాను, వాక్యం విన్నాను, వాక్యాన్ని పాటించాను, ప్రతి ప్రాంతానికి ప్రయాణం చేసుకుంటూ వెళ్ళాను, సువార్త ప్రకటించాను, ఓడబద్దలైపోయింది అయినా పర్వాలేదు, జైల్లో వేశారు, చెరసారలు వేశారు అయినా పర్లేదు, నా దేవుని కొరకు, నా క్రీస్తు కొరకు ఆయనే మరణించాడని, ఆయన మన పాపల కొరకు రక్షకుడు అని, ఆయనే మరి తిరిగి లేచాడని, ఆయన పర్లోక రాజ్యాన్ని గెలిపాడని నేను అందరికీ సువార్తను ప్రకటిస్తున్నాను. ఈ పాపంలో నుంచి, ఈ పాపం వల్ల వచ్చేటువంటి జీతము మరణం అయిపోతే, ఆ మరణం ద్వారా ఎంతమంది నరకానికి పోతే వాళ్ళందరినీ రక్షించడానికి నేను దేవునికి పని కొరకు కంకణం కట్టుకున్నాను, దేవుని పనిలో నేను పాలిభాగస్థిగా ఉన్నాను, ప్రతి కష్టాన్ని నేను అనుభవించాను, కాబట్టి నేను ఇప్పుడు చచ్చిపోయినా కూడా నేను యేసుక్రీస్తు దగ్గరికి వెళ్తాను, చావైతే లాభం నాకు. ఆ మొత్తం మీరు పేరా మొత్తం చదివితే అది నాకు లాభం, ఎందుకో తెలుసా, నేను దేవుని దగ్గరికి వెళ్తాను. యేసుక్రీస్తు ఏమంటాను ఇప్పుడు అపోస్తలైన పౌలు అయితే చావడానికి సిద్ధంగా ఉన్నాడు, నేను పరలోక రాజ్యానికి వెళ్ళడానికి సిద్ధంగా ఉన్నాను అంటున్నాడు ఆయన. మన పరిస్థితి ఏంటి, ఈరోజు నైటు అటాక్ వచ్చి చచ్చిపోతే ఏంటి, లేదు రోడ్డు క్రాస్ చేస్తున్నప్పుడు మీకు యాక్సిడెంట్ అయ్యి మీరు చచ్చిపోతే ఏంటి, పరలోక రాజ్యానికి వెళతామా వెళ్ళమా అనేది మన ఆలోచన. అయితే పౌలైతే అంటున్నాడు, నేనైతే చచ్చిపోతే వెళ్ళిపోతా, నేను ఇప్పుడు చచ్చిపోయినా పర్లేదు వెళ్ళిపోతా. అయితే కొద్ది రోజులు నేను దేవుని ఒక వాక్యాన్ని ప్రకటించే టైం అయితే నాకు కావాలి అంటున్నాడు, ఇంకా నాకు కొద్ది రోజులు కావాలి, బట్ నో ప్రాబ్లం, ఒకవేళ ఇప్పుడు చచ్చిపోయినా కూడా నో ప్రాబ్లం అన్నాడు. మరి స్టెఫెన్ ఏం చేశాడు, రాళ్లతో కొట్టారు, చావబడ్డాడు, అయితే మాత్రం వెంటనే ఆ ప్రభు వీళ్ళందరినీ వచ్చి వదిలేసేయి, క్షమించేసేయి, కానీ నన్ను మాత్రం ఏం చేయమన్నాడు, పరలోక రాజ్యానికి అప్పగించేసుకో, వచ్చేస్తా నా ఆత్మను అప్పగించుకో అన్నాడు. ఇప్పుడు యేసుక్రీస్తు మనల్ని అందరినీ ఏమంటున్నాడు చూద్దాం, మరి మనందరం పరలోక రాజ్యానికి వెళ్ళాలి కదా, యేసుక్రీస్తు ఏమంటున్నాడో ఒకసారి చూసి మనం ముగించుకుందాము. యోహాను సువార్త ద బుక్ ఆఫ్ జాన్ చాప్టర్ 14 వర్సెస్ 3 నాను ఓగి నిమగే స్థలవన్ను సిద్ధమాడిద మేలే తిరిగి బందు నిమ్మను కరకండోక్ తిని చాకు ఇంది మే పడరాజీ చూడు, ఇక్కడ ఏమంటున్నారు అర్థమవుతుంది అందరికీ, ఈయన ఏమంటున్నాడు, నేను వెళ్తున్నా, ఇందాక అపోస్తలైన పౌలు మీకు రాశాడా, మరణంలో మరణమైపోయాను, జీవంలో అంటే పునరుద్ధానంలో మీరు సాదృశ్యం కావాలి, అయితే నేను వెళ్ళిపోతున్నాను పరలోక రాజ్యానికి. నేను వెళ్తూ మీకు ఏం చేస్తున్నానంటే, నేను వెళ్ళిన తర్వాత మీరందరూ కూడా మరి నాతో వస్తారు కదా, మీరు 2వ రాకడలో మీ అందరు తీర్పు జరిగిన తర్వాత మీరు అందరిని తీసుకుని పోతారు కదా, మిమ్మల్ని తీసుకొని పోయేటప్పుడు
మరి అక్కడ ఈ లోపు నేను స్థలం మీకు అక్కడ రావాలంటే స్థలం ఉండాలి కదా. ఇప్పుడు నేను అక్కడ నుంచి వచ్చిన బెంగళూరు నుంచి వచ్చిన ఇక్కడ నాకు ఇల్లు కావాలవుతా బాంబేలో ఇల్లు కావాలా కదా. ముజే ఏ ఘర్ చాయేనా ఇదర్ ఎస్ చాయే. ఇప్పుడు అలాగే మీరందరు చచ్చిపోతే దేవుని సందులోకి పోవాలని అక్కడ మనకు స్థలం కావాలొద్దా అదే అంటున్నాడు ఆయన. ఇప్పుడు ఏమన్నాడు మరొకసారి, నేను వెళ్ళి మీకు స్థలము సిద్ధపరచిన ఎడల మీరు కూడా నా దగ్గరికి వస్తారు. ఇప్పుడు అదే చెప్తున్నాడు, మీరు చచ్చిపోతే, మీరు కనుక ఒకవేళ చచ్చిపోతే అదే మంచి సూటుతో, ఇప్పుడు కనుక నేను కనుక ఇలాగే చచ్చిపోతే ఐ షుడ్ బి హ్యావింగ్ ఏ కాన్ఫిడెంట్ దాట్ ఐ విల్ గో టు హెవెన్. హెవెన్లోకి వెళ్తే ఆయన యేసుక్రీస్తు స్థలాన్ని మన కొరకు రెడీగా ఉంచుతా అన్నాడు. మీకు 2 BHK కావాలా 3 BHK కావాలా ఇప్పుడే చెప్పండి, చెప్పండి. మీరు కాన్ఫిడెంట్గా ఉన్నారా? కాన్ఫిడెంట్ అవ్వండి. దేవుడు మీకు సమయం ఇస్తున్నాడు, దేవుడు మీకు టైం ఇస్తున్నాడు. మీరు కాన్ఫిడెంట్గా అవ్వాలి, నేను పరలోక రాజ్యానికి వెళతానన్న కాన్ఫిడెంట్ మీలో ఉండాలి. అర్థమవుతుందా? ఎందుకంటే యేసుక్రీస్తు రమ్మంటున్నాడు, యేసుక్రీస్తు రమ్మంటున్నాడు. మీరు రండి, సిద్ధంగా ఉండండి. మీరు ఒక స్టెఫెన్ లాగా, ఒక పౌరు లాగా మీరు రెడీగా ఉండండి. వాక్యాన్ని చదువుకోండి. మీరు రెడీగా ఉంటే ఇదిగో నేను స్థలాన్ని మీ కొరకు సిద్ధపరుస్తాను. మీరు ఏ క్షణమైనా చచ్చిపోయినా సరే నిర్మోహమాటంగా నిక్షేపముగా తండ్రి ఇగో నా ఆత్మను మీ ఎడల మీకు అప్పగిస్తున్నాను, మీ దగ్గర చేరుకుంటానని మీరు చెప్పుకునేలా మీరు ఉండాలి. అలా ఉండాలి అని అంటే ఏం చేయాలి బా, ఏం చేయాలి? మరి ఏదో బైబిల్ లేకుండా వచ్చేస్తే, బైబిలే చదవకపోతే, వాక్యమే వినకపోతే? ఇక్కడ ప్రార్థన జరుగుతుందని తెలుసు, చాలామంది కళ్ళు తెరుస్తున్నారు, అవునా కదా? ఎందుకు కళ్ళు తెరుస్తున్నారు? మీకు భయం లేదా? భయం లేదా? భయం ఉండాలి. ప్రార్థన జరుగుతుందంటే అయ్యగారు పాస్టర్ గారు ప్రార్థన చేస్తుంటే క్యూ ఓపెన్ కర్రే ఐస్, షుడ్ నాట్ డూ దాట్, చేయకూడదు. ప్రార్థన చేసేటప్పుడు కళ్ళు మూసుకోవాలి, బైబిల్ చదువుకునేటప్పుడు బైబిల్ తెచ్చుకోవాలి, సన్నిధిలోకి వచ్చినప్పుడు భయం కలిగి ఉండాలి. జాగ్రత్త అని చెప్తున్నా, ఐ డోంట్ కేర్ ఎనీథింగ్, ఇది నామా, ఇది దిస్ ఈజ్ నాట్ మై హౌస్, ఇది నా ఇల్లు కాదు, నా సామ్రాజ్యం కాదు, నా బైబిల్ కాదు, ఇట్స్ గాడ్, గాడ్ ఈజ్ టాకింగ్ టు యూ, ఐఎమ్ నాట్ టాకింగ్. దేవుడు నేరుగా మీతో మాట్లాడుతున్నాడు. మీరు మంచుకున్నారా సరే, లేకపోతే కథమోగే ఆప్క లైఫ్ యాద్ కరో. దిస్ ఈజ్ ద ప్లాన్, దిస్ ఈజ్ ద బైబిల్ రీడింగ్ ప్లాన్ ఫర్ మై 2020 ప్లాన్. ఐ హ్యావ్ రెడ్ దిస్. నేను ఇక్కడి నుంచి మొదలుకొని ఇక్కడ దాకా చదువుతూ ఉన్నాను. ఇంకా 4 months ఉంది. నేను చదువుకుంటే నా బైబిల్ డైలీ 4 chapter 5 chapter ఐ విల్ రీడ్ ద బైబిల్. మే ప్రే కర్తాం, మే ఐ విల్, నేను ప్రార్థన చేస్తా లేకపోతే పాటలు పాడతా. మీరు ఎంతమంది బైబిల్ చదువుతున్నారు రోజు? మీరు చదివితే మంచిది, చదవకపోతే స్టార్ట్ చేయండి. దిస్ ఈజ్ జనవరి ఫస్ట్, నెక్స్ట్ జనవరి ఫస్ట్ వరకు మీరు దీన్ని చదవాలి, బైబిల్ మొత్తం చదవాలి. ఎన్ని సంవత్సరాలు ఏం సాధించారు? ప్రతి జనవరి ఫస్ట్కు ఏ హ్యాపీ న్యూ ఇయర్ క్యా బోల్ రే, క్యా కర్తా హే, హ్యాపీ న్యూ ఇయర్ సూపర్ హ్యాపీ న్యూ ఇయర్. వాట్ యు ఆర్ డూయింగ్? లైఫ్ చేంజ్ హో గయా క్యా, నై హో గయా, బైబిల్ పడ రే క్యా, నై పడ రే, ప్రార్థన కర రే క్యా, నై. దెన్ వీ షుడ్ డూ సంథింగ్ రైట్, వీ షుడ్ డూ రైట్, వీ హ్యావ్ టు డూ. మనము ఏదైనా ఒకటి చేయాలి. పరలోక రాజ్యం ఈజీగా వస్తుంది అంటే దిమ్మ తిరిగిపోద్ది, మైండ్ బ్లాక్ అయిపోద్ది తెలుసా. పరలోక రాజ్యం ఈజీగా రాదు, డోంట్ కీప్ దట్ సచ్ ఇల్యూషన్స్. పరలోక రాజ్యము రాదు అంత ఈజీగా. రిమెంబర్ అపోస్తలైన పౌలు, అపోస్తలులు, యేసుక్రీస్తు, పరలోక రాజ్యము చుప్కే నయాత, ఈజీ మే నయాత. రిమెంబర్ దట్, బీ కేర్ఫుల్, ఇట్స్ నాట్ ఈజీ. యు రీడ్ దిస్, యూ హ్యావ్ టు రీడ్ ద బైబిల్ ఇన్ ద ఇయర్. మీకు ఒకవేళ ప్లాన్ కావాలని చెప్పండి, ఐ విల్ గివ్ ద ప్లాన్. బట్ యూ రీడ్ ద బైబిల్ ఎవ్రీడే, బైబిల్ వాక్యాన్ని చదువుకోవాలి. ఇంతవరకు మీరు గర్వం, అహంకారము అలాంటి ఏమైనా ఉంటే, తప్పులు చేస్తే క్షమాపణ అడుక్కోండి దేవుని దగ్గర. తండ్రి ఇదిగో న్యూ ఇయర్ నుంచి నా జీవితం మారిపోవాలి, నాలో అహంకారం ఉండకూడదు, నేను క్షమించాలి. ఇంతవరకు చర్చలో మీరు అందరు ఉన్నారు కదా, అందరు మాట్లాడుకుంటున్నారా, అందరు హ్యాపీగా స్మైల్గా విషయాపి నేను చెప్పుకుంటున్నారా, మీ హృదయంలో ఇంకా కుళ్ళు ఉందా, కుతంత్రం ఉందా, అహంకారం ఉందా, గర్వం ఉందా, ఇంకా డస్ట్ టేక్ అందర్
देखो आपका पास देखो प्रार्थना करो देन लीव इट एवरीथिंग इट शुड बी वेरी क्लीन विथ वर्ड ऑफ गॉड इध क्लीन का उंडाली चेंज चेंज चाहिए ना न्यू इयर है ना आज कोई डिसीजन తీసుకోండి తండ్రి నీకు పరిశుద్ధంగా నేను ఉంటాను నిజాయితీగా ఉంటాను నేను ఒకవేళ తప్పు చేస్తే నన్ను క్షమించండి మత్తయి సువార్త 6వ అధ్యాయం 6వ వచనము మీ పాపము మా పాపములు క్షమించిన ప్రకారము మీరు మా పాపములు క్షమించిన ప్రకారము మేము కూడా క్షమిస్తాం అంటున్నారు కదా క్షమించండి ఒకవేళ మీరు ఒకవేళ తప్పు చేశారా మీరు వెళ్ళి అడగండి అయ్యా ఇదిగో నన్ను క్షమించు ఐ యామ్ వెరీ సారీ ఐ హర్ట్ యు మిమ్మల్ని నేను వ్యతిరేకంగా మాట్లాడి నన్ను క్షమించండి అని అడగండి మీలో దుహంకారము అహంకారం గర్వం ఉంటే తగ్గించుకోండి నేనే పోని ఐ యామ్ ద గ్రేట్ అనుకుంటున్నావా యూ విల్ డై సూన్ రిమెంబర్ అడగండి దేవుణ్ణి అడిగి మార్చుకోవాలి జీవితాన్ని మార్చుకోవాలి న్యూ ఇయర్ వచ్చింది కదా న్యూ ఇయర్కి మన జీవితాలు మార్చుకోవాలి మన ఆలోచనలు మన మార్చుకోవాలి లేకపోతే ఎన్ని న్యూ ఇయర్లు వచ్చినా వేస్టే కదా ఎన్ని న్యూ ఇయర్లు వచ్చినా వేస్టే కదా అంతేనే కదా చలో అర్థమైంది అందరికీ ఇప్పుడు దేవుడు మనల్ని ఎప్పుడు పిలిచినా కూడా పరలోక రాజ్యానికి వెళ్ళడానికి సిద్ధంగా ఉండాలి ఓకే ఓకేనా ఓకేనా దెన్ గెట్ రెడీ క్లోజ్ యువర్ ఐస్ పరలోకమందున మా దేవా మీకు వందనములు తండ్రి ఇదిగో మేము కన్నులు తెరవాలి తండ్రి ఎంతోమంది మరణిస్తున్నారు ఎంతోమంది గుండెపోటుతో చచ్చిపోతున్నారు కోవిడ్ ద్వారా చచ్చిపోతున్నారు అనేక మంది ప్రాణాలు విడిచిపెడుతున్నారు మేము కూడా తండ్రి ఒకవేళ విడిచిపెడితే మీ దగ్గరికి చేరుకునే భాగ్యాన్ని మాకు దయచేయండి మేము కాన్ఫిడెంట్గా ఉండడానికి సహాయం చేయండి ప్రభువ మీ దగ్గర మేము భయం కలిగి భయభక్తులుగా ఉండడానికి సహాయం చేయమని మమ్మల్ని నడిపించమని మీ పరిశుద్ధాత్మను మాకు మార్గదర్శిగా ఉంచమని మీ మాటలతో మాకు మా మనస్సాక్షిని గద్దించి మమ్మల్ని సక్రమమైనటువంటి మార్గంలో ఉంచండి ప్రభువ మీ యొక్క దైవ గ్రంథాన్ని చదవాలి మేము ప్రార్థన చేసుకోవాలి నీతిగా నిజాయితీగా బ్రతకడానికి సహాయం చేయమని అలాగే తండ్రి పాస్టర్ గారిని పాస్టర్ గారి యొక్క ఫ్యామిలీని అలాగే సంఘ పెద్దలను సంఘ కమిటీ మెంబర్స్ని ఆడవాళ్ళని మగవారిని పిల్లలని మీ యొక్క సంఘ ప్రియులందరినీ తండ్రి మీరు నడిపించండి కాపాడండి ప్రభు కావలసిన జ్ఞానమును బలమును ఆరోగ్యమును దయచేయండి గడిచిన సంవత్సరం అంతే మాకు తోడుగా ఉన్నారు ఇంకా ఆ సంవత్సరం రాబోతుందిగా ఆ సంవత్సరం అంతే మాకు తోడుగా ఉండండి నిలబెట్టమని ఏ క్షణం మరణించినా మీ దగ్గరికి చేరుకుంటా మన కాన్ఫిడెంట్ని మాలో పునర్కల్పమని క్రీస్తు నామంలో అడిగి వేడుకొచ్చినాం తండ్రి ఆమేన్ అందరికీ వందనాలు సాంగ్ నంబర్ 17 ఈ రగనాడు వాగా నవతనంత కానికి అంది సమర్పణ ఆరాధన ఓ ఆరాధన ఆరాధనా ఓ ఆరాధనా కుదవనేసుకి ఆరాధనా ఆరాధనా ఓ ఆరాధనా